నమస్కారం. నవతరానికి నాంది నవ్య కార్యక్రమానికి స్వాగతం. మనకి ఎలాంటి అనారోగ్యాన్నైనా మానసిక సమస్యనైనా దూరం చేసే శక్తి యోగాకి ఉంది అనడంలో అతిశయోక్తి కాదు. అందుకే చాలామంది తాము చేసే రోజువారీ వ్యాయామాల్లో భాగంగా యోగాను చేర్చుకుంటారు. అయితే ఇందులోనూ ఎన్నో యోగా పద్ధతులు అందుబాటులో ఉన్నాయి. హాస్య యోగా అలాంటిదే. పేరుకు తగ్గట్లే మనం నవ్వుతూ చేసే ఓ సరదా యోగా పద్ధతి. ఈ యోగా ఫన్ మాత్రమే కాదు, సంపూర్ణ ఆరోగ్యాన్ని సైతం అందిస్తుందంటున్నారు నిపుణులు. మరి ఇంతకీ ఈ యోగా ఎలా చేయాలి, దానివల్ల కలిగే ప్రయోజనాలేంటో మనం కూడా తెలుసుకుందాం. ఇక యోగా గురించి మరిన్ని ఆసక్తికరమైన విషయాలు తెలుసుకోబోయే ముందు ఇప్పుడు నవ్యలో డాక్టర్ స్టాక్ చూద్దాం. నమస్తే, నేను డాక్టర్ లక్ష్మి అన్నదాత. వర్షాకాలంలో సహజంగా వ్యాధి నిరోధక శక్తి పెంచుకుంటూ జలుబు బారిన లేదా జ్వరం బారిన లేదా ఫ్లూ లక్షణాలు లాంటివి రాకుండా ఉండేందుకు ఆయుర్వేదంలో ఎటువంటి వైద్య విధానాలు ఉన్నాయి, ఇంట్లోనే గృహ చికిత్సల్లాగా మనం చేసుకోవడానికి తేలికపాటి గృహ చికిత్సలు లేదా ఆయుర్వేద వైద్య విధానాలు ఏమున్నాయో ఇప్పుడు మనం తెలుసుకుందాం. సహజంగా ఎప్పుడైతే పిల్లల్లో వాత దోషం కనుక పెరిగినట్లయితే వాళ్ళకి పొడి దగ్గు వస్తూ ఉంటుంది. పొడి దగ్గుతో పాటు చర్మం డ్రైగా అయిపోవటము, లేదంటే ఇరిటబిలిటీ ఎక్కువగా ఉండటము, సరిగ్గా పడుకోలేకపోవటము, కాస్త రెస్ట్లెస్నెస్ అనేది ఎక్కువగా ఉంటుంది. అదే కఫదోషం కనుక శరీరంలో ఎక్కువ అయినప్పుడు కఫంతో కూడుకున్నటువంటి దగ్గు రావటం, అంటే గొంతులో ఫ్లమ్ ఉండటము, కాస్త ఎక్కువగా మ్యూకస్ తయారవటము, సోర్ థ్రోట్ ఉండటము, థ్రోట్ కంజెషన్ ఉండటము, ముక్కులు దిబ్బడెక్కిపోయినట్టు ఉండటము, గొంతులో కూడా గరగర అనటము, కఫం అంటే దగ్గు వచ్చినప్పుడు గొంతులో నుంచి కఫం రావటము, లేదు అజీర్ణం ఉండటము, లేదంటే వాళ్ళు కడుపులో ఎక్కువగా మందంగా ఉంది, ఇంకా పిల్లలు సహజంగా కాస్త ఒళ్ళు నొప్పులుగా ఉన్నాయని లెథర్జీ అంటే చురుకుదనం లేకుండా ఎక్కడ కూర్చుని పిల్లలు అక్కడే ఉండటము, ఇట్లాంటివన్నీ కూడా గమనిస్తూ ఉంటామన్నమాట. ఇలాంటి లక్షణాలు కనుక మీరు చూసినట్లయితే మీ పిల్లల్లో వాళ్ళకి వాత దోషం పెరిగిందా లేదా కఫదోషం పెరిగిందా అని మీరు తేలిగ్గా గుర్తించవచ్చు. ఒకవేళ వాత దోషం ఇలాంటి దోషాలు పెరిగినప్పుడు వాళ్ళకి వాతాన్ని తగ్గించేటువంటి ఆహారాలు ఇవ్వాలి. అంటే ఫ్రెష్గా తయారు చేసినటువంటి ఆహార పదార్థాలు ఇవ్వటము, అంటే స్టేల్ ఫుడ్, అంటే ఒకరోజు పొద్దున్న చేసింది సాయంత్రానికి కానివ్వండి, లేదా రాత్రి వండిన పదార్థాలు మిగిలిపోతే తర్వాత రోజు మార్నింగ్ మనం అన్నంలో ఏదైనా వేరుగా తయారు చేసుకొని ఇవ్వటం కానివ్వండి, అలాంటివి చేయకుండా ఫ్రెష్గా ఉండేటువంటి ఆహార పదార్థాలు, అది కూడా గోరువెచ్చగా వేడివేడిగా ఉండగానే పెట్టినట్లయితే పిల్లలకి పెద్దవాళ్ళకు కూడా చాలా ఆరోగ్యంగా ఉండేదానికి అవకాశం ఉంటుంది. దానికి తోడుగా కఫదోషాలు కనుక పెరిగినట్లయితే కఫాన్ని హరించేటువంటి ముఖ్యంగా మిరియాలు కానివ్వండి, ఇంకా చెప్పాలి అంటే మనం రోజువారి వంటల్లో వాడేటువంటి జింజర్ అంటే అల్లాన్ని కూడా మనము చక్కగా కషాయంలా కాసుకొని, లేదంటే మనం రోజువారీ మీరు టీ కాఫీలు కనుక తీసుకున్నట్లయితే వాటిలో ఒక చిటికెట్ పొడి కనుక మనం చేర్చుకొని రోజువారీ తీసుకునేటువంటి కాఫీ, టీ లేదా ఏదైనా పానీయాల్లో కూడా వేసుకుని తీసుకుంటే ఈ గొంతులో వచ్చేటువంటి కఫం వల్ల గరగర అనటము, లేదా వీజింగ్స్ అంటాం కదా, పిల్లి కూతుల్లాగా వస్తుంటే అంటాం కదా, అలాంటి ఇబ్బందులు రాకుండా ఆస్తమా అటాక్ అంటే కొంతమంది పిల్లల్లో కానీ పెద్దవాళ్ళలో కానీ వాతావరణంలో వచ్చేటువంటి చిన్నపాటి మార్పులు, అంటే వాతావరణంలో ఏదైనా సరే కొంత తేమ ఎక్కువ ఉండటం వల్ల కానివ్వండి, చల్లగా ఉండటం వల్ల కానివ్వండి, అలాంటి సందర్భాల్లో త్వరగా వాళ్ళు ఈ ఆస్తమా అటాక్ అవుతారనమాట. వాళ్ళకి శ్వాస తీసుకోవడం చాలా ఇబ్బందికరంగా ఉంటుంది. అలాంటప్పుడు గోరువెచ్చటి నీళ్ళల్లో ఒక చిటికెడు పసుపు, లేదన్నా ఏదన్నా ఎసెన్షియల్ ఆయిల్స్, లేదు యూకలిప్టస్ ఆయిల్ కానివ్వండి, లేదు యూకలిప్టస్ ఆకులు ఉన్నా కూడా అవి వేసుకోవచ్చు. ఇవన్నీ కూడా లేవు, కేవలం మన ఇంట్లో ఉండేటువంటి పసుపు ఉంది, చక్కగా ఈ పసుపుతోనే నీళ్ళల్లో వేసుకొని ఆవిరి పట్టించుకున్నా కూడా మంచి ఫలితం ఉంటుంది. సో త్వరగా ఈ అప్పర్ రెస్పిరేటరీ నేసల్లో వచ్చేటువంటి కంజెషన్, ఏదైతే ముక్కు దిబ్బడ అంటాం కదా, అది తగ్గిపోయేదానికి అవకాశం ఉంటుంది. దాంతోపాటుగా కఫం వల్ల వచ్చేటువంటి గొంతు గరగర ఉండటము, లేదా అజీర్ణం ఉండటము, ఈ కఫం మింగేస్తూ ఉంటాం, పోస్ట్ నేసల్ డ్రిప్పింగ్ అంటాం, అంటే గొంతులోనే కఫం తయారైపోతుంది. మనం గుటక వేసినప్పుడు అది గొంతులో నుంచి కడుపులోకి వెళ్ళిపోతుంది, అక్కడ మందాగ్ని, అంటే సహజంగానే వర్ష ఋతువులో మనకి జీర్ణశక్తి అనేది కొంచెం తగ్గి ఉంటుంది. ఆ కారణం చేత ఈ కఫం కూడా కడుపులో చేరడం కారణంగా కొంచెము ఆకలి ఉండదు, అగ్నిమాంద్యంగా ఉంటుంది. అలాంటి సందర్భాల్లో అగ్నిని దీప్తి చెందేలాగా శరీరానికి ఉష్ణం పెంచేటువంటి కొన్ని ద్రవ్యాలు ఉన్నాయి.
ముఖ్యంగా ఆయుర్వేదంలో చెప్పినటువంటి సీతోఫలాది చూర్ణం కానివ్వండి, ఇందులో సీత అంటే మిశ్రి అంటే మా కండ చక్కెర అంటాం కదా, అది చలవ చేసినప్పటికీ కూడా మనకి శరీరంలో నుంచి కఫాన్ని తొలగించేదానికి చాలా ఉపయోగకరంగా ఉంటుంది. అంతేకాకుండా మనకు శరీరానికి ఇమ్యూనిటీని పెంచేదానికి, ఇమ్యూనిటీతో పాటు బలాన్ని ఇచ్చేదానికి కూడా ఉపయోగకరంగా ఉంటుంది. సో ఈ విధంగా మనం తీసుకునేటువంటి మిరియాలు కానివ్వండి, అదేవిధంగా ఇందాక చెప్పుకున్నాం కదా అల్లం కానివ్వండి, సొంటి రూపంలో కూడా తీసుకోవచ్చు. అల్లాన్ని మీకు ఫ్రెష్ అల్లం దొరికితే అలా అయినా, లేదంటే సొంటి చూర్ణం అయినా తీసుకోవచ్చు. ఇట్లాంటి ఈ పదార్థాలన్నీ కూడా కలిపి చక్కగా బాయిల్ చేసి కానివ్వండి, లేదా దాంట్లో చిటికెడు తేనె లేదంటే నెయ్యి అయినా సరే కలిపి చక్కగా ఉండల్లాగా చేసి ఇట్లాంటివన్నీ కూడా తీసుకొని చక్కగా మీరు రోజుకు ఒకటి కానీ, లేదు పొద్దున ఒకటి సాయంత్రం ఒకటి, అంటే వయసు రీత్యా అదేవిధంగా ఎంత కాంప్లికేషన్, ఎంత సివియర్గా ఉంది జలుబు, ఎంత సివియర్గా ఫ్లూ లక్షణాలు కనిపిస్తున్నాయి అవి చూసుకొని మీరు చక్కగా మనం చెప్పుకున్నటువంటి ఈ ద్రవ్యాలన్నీ కూడా కలుపుకొని చక్కగా గోళీలాగా చేసుకొని తీసుకున్నా కూడా తప్పకుండా మీకు ఈ ఫ్లూ లక్షణాలు, ముఖ్యంగా రెయినీ సీజన్లో వచ్చేటువంటి ఫ్లూ లక్షణాలు కానివ్వండి, జలుబు రాకుండా ఉండేదానికి కూడా అవకాశం ఉంటుంది. అంతేకాకుండా చాలా మందిలో ఏంటంటే ఈ ఫంగల్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. అలాంటి వాళ్ళకు కూడా అప్పర్ రెస్పిరేటరీ ట్రాక్లో వచ్చేటువంటి ఫంగల్ ఇన్ఫెక్షన్స్ కానివ్వండి, లేదంటే కొంతమందిలో ఆస్తమా అటాక్, ఈ జ్వరం జలుబు చాలా కాలం నిలబడిపోయి ఒక 4-5 రోజుల్లో తగ్గిపోతే పర్వాలేదు, కానీ చాలా కాలం నిలబడిపోయినట్లయితే వాళ్ళకి ఊపిరితిత్తుల్లో నిమ్ము చేరటం అనేది జరుగుతుంది. అది మరింత కాంప్లికేషన్ స్టేట్లో ఉంటుంది. కాబట్టి ఎప్పుడైనా సరే మీకు కోల్డ్ లేదా ఫ్లూ లక్షణాలు కనుక వస్తే కేవలం ఒక 2 రోజుల పాటు మనం ఇంటి వైద్యంతో కనుక తీసుకునేటువంటి జాగ్రత్తలతో తగ్గిపోయినట్లయితే, అంటే పరిసరాలతో కూడా మనం శుభ్రం పెట్టుకోవాలి. ఒకటి పర్సనల్ హైజీన్ పెట్టుకోవాలి, బాత్రూమ్కి వెళ్ళి వచ్చిన తర్వాత చేతులు కడుక్కోవాలి, ఫ్రెష్గా ఉండేటువంటి ఆహారం తీసుకోవాలి, ఎప్పుడు కూడా పొడి దుస్తులు వేసుకోవాలి. ఇలాంటి నియమాలన్నీ పాటిస్తూ వచ్చిన జలుబు లేదా ఫ్లూ లక్షణాలన్నీ కూడా 2-3 రోజులు, మ్యాక్సిమం 4-5 రోజుల్లో తగ్గిపోయినట్లయితే ఇబ్బంది లేదు. అంతకన్నా ఎక్కువగా ఉన్నట్లయితే తక్షణం మీరు మీ వైద్యులను సంప్రదించి మంచి సూచనలు తీసుకొని ఆరోగ్యం కాపాడుకోవాలి.